అన్ని రకాల వస్త్రాలపై అప్ టు 70% డిస్కౌంట్. ఉత్తర భారతాన్ని భారీ వర్షాలు భయపెడుతున్నాయి. పర్వత ప్రాంత రాష్ట్రాలైన ఉత్తరాఖండ్, హిమాచల్ ప్రదేశ్ లో వర్షాలు బీభత్సం సృష్టిస్తున్నాయి. కొండ చర్యలు విరిగిపడి అనేక రహదారులు మూతపడ్డాయి. ఇళ్లు కూడా కూలిపోయాయి. రుతుపవనాల కారణంగా కురుస్తున్న వర్షాలు హిమాచల్ ప్రదేశ్ ను వణికిస్తున్నాయి. మరోవైపు నదులన్నీ ఉప్పొంగి ప్రవహిస్తున్నాయి. భారీ వర్షాలకు ఇప్పటి వరకు 63 మంది మృతి చెందగా ఒక్క మండి జిల్లాలోనే 40 మంది గల్లంతయ్యారు. 20కి పైగా ఇళ్లు ధ్వంసమయ్యాయి. అలాగే 400 కోట్ల ఆస్తి నష్టం జరిగినట్టు అధికారులు అంచనా వేస్తున్నారు. రాష్ట్రంలో పలు చోట్ల క్లౌడ్ బర్స్ట్లు, కొండ చర్యలు విరిగిపడటం, ఆకస్మిక వరదలు సంభవించాయి. రాష్ట్రంలో కొండ చర్యలు విరిగిపడి అనేక రోడ్లు పూర్తిగా ధ్వంసమై మూసివేశారు. మరోవైపు భారీ వర్షాలు, వరదలతో బియాస్ నది సహా ప్రధాన నదులు ప్రమాదకర స్థాయిని దాటి ప్రవహిస్తున్నాయి. అనేక వంతెనలు, రోడ్లు, ఇళ్లు, దుకాణాలు కొట్టుకుపోయాయి. విద్యుత్ సరఫరాకు తీవ్ర అంతరాయం ఏర్పడింది. తాగునీటి వనరులు కూడా పూర్తిగా దెబ్బతిన్నాయి. రాష్ట్ర వ్యాప్తంగా 460కి పైగా రోడ్లు మూసివేశారు. ముఖ్యంగా చండీగఢ్ నుంచి మనాలి హైవేలోని మండి నుంచి మనాలి మార్గంలో కొండ చర్యలు విరిగిపడటంతో రాకపోకలు నిలిచిపోయాయి. భారీ వర్షాలు, వరదలతో భారీ ఎత్తున ఆస్తి నష్టం వాటిల్లింది. పెద్ద సంఖ్యలో పశువులు చనిపోయాయి, కొట్టుకుపోయాయి. రాష్ట్రంలోని పలు జిల్లాలకు భారత వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. జూలై 5న సిమ్లా, సోలన్, సిర్మౌర్, జూలై 6న ఉనా, బిలాస్పూర్, హమీర్పూర్, కాంగ్రా, చంబా, మండి జిల్లాలకు వర్ష సూచన చేసింది. ఈ మేరకు IMD ఆరెంజ్ అలర్ట్ జారీ చేసింది. మిగతా ప్రాంతాలకు ఎల్లో అలర్ట్ ఇచ్చింది. ఏకాంత ప్రదేశాల్లో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని హెచ్చరించింది. ఇప్పటికే వర్ష ప్రభావం ఎదుర్కొంటున్న ప్రాంతాల్లో ఆకస్మిక వరదలు, కొండ చర్యలు విరిగిపడే ప్రమాదం ఉందని హెచ్చరించింది. IMD హెచ్చరికలతో అధికారులు అప్రమత్తమయ్యారు. ఈ మేరకు ప్రజలు అప్రమత్తంగా ఉండాలని, సురక్షిత ప్రాంతాలకు వెళ్లాలని సూచించారు. ప్రకృతి సృష్టిస్తున్న ఈ బీభత్సానికి వారం రోజుల వ్యవధిలో 37 మంది మృతి చెందగా 40 మంది గల్లంతయ్యారు. మొత్తం 400 కోట్ల వరకు ఆస్తి నష్టం సంభవించినట్లు విపత్తుల నిర్వహణ శాఖ అంచనా వేసింది. ఈ నష్టం మరింత పెరగొచ్చని తెలిపింది. రిలీఫ్ క్యాంపుల ఏర్పాటు చేశామని అధికారులు తెలిపారు. వరద నీటిలో చిక్కుకుపోయిన వారికి ఆహార పొట్లాలు అందిస్తున్నట్లు అక్కడి అధికారులు వివరించారు. ఈ క్రమంలో భారత వాతావరణ శాఖ మరోసారి హిమాచల్ ప్రదేశ్ రాష్ట్ర ప్రజలకు హెచ్చరికలు జారీ చేసింది. సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి.